ఫ్రెండ్స్ నేను మీ చికెన్ షాప్ రెడ్డిని. ఫ్రెండ్స్ కొత్తగా చూసేవాళ్ళంటే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్ విఐపి చికెన్ కట్ చేస్తున్నాను చూడండి ఫ్రెండ్స్. సార్కి కేజీ కావాలి, కట్ చేస్తూ మాట్లాడుకుందాం. ఓకే ఇదండి ఫ్రెండ్స్, వేస్టేజ్ అంతా నీట్గా తీసేస్తాం. ఇక్కడ ఏముండదు, చెస్ట్లో చూడండి ఎంత ముద్దుగా ఉంది. నీట్గా తినేవాళ్ళు చాలా తక్కువ మంది అయిపోయారు ఫ్రెండ్స్. ఎప్పుడు చూసినా డబ్బు దాచుకోవాలి ఇవన్నీ వద్దు ఫ్రెండ్స్. మంచిగా తినండి. ఒక 20-30 రూపాయలు ఎక్కువైనా సరే మంచి వస్తువు తినండి. ఆరోగ్యం బాగుంటుంది. ఆరోగ్యం బాగుంటే మనం ఏ పని అయినా చేసుకోవాలి. 2 జాయింట్లు అట్లా మంచిగా తినాలి. చూడండి ఫ్రెండ్స్, చిన్న అదే కరెక్ట్. ఇంకోటి చిన్న ప్యాంట్ వేసి రైట్ 340 ఓకేనా. ఈ ముక్కలు జాయింట్ అట్లానే నీట్గా కట్ చేసి ఏదైతే మొత్తం కట్ చేసి అట్లా. ఇదేమో మరీ చిన్న ముక్క కాదు, పెద్దదే కాదు, మీడియం కట్. ఇదండి ఫ్రెండ్స్ విఐపి చికెన్. ఇది చూడండి ఎంత బాగున్నాయి. మీరు కూడా ఇలా ట్రై చేయండి ఫ్రెండ్స్. ఇదండి కట్ చేస్తున్నాను, ఎంత నీట్గా కట్ చేస్తున్నాను చూడండి. గురుగారు ఇదండి ఇక్కడ దాకా కట్ చేస్తున్నా. ఓకే మరీ చిన్న మా కాలనీలో వస్తువుని చాలా, ఏ వస్తువు అయినా సరే మంచి వస్తువు ఎక్కడ ఉంటే అక్కడికి వెళ్ళిపోతారు ఫ్రెండ్స్. ఇక్కడ అంతా బాగా క్లాస్ మనుషులే. అంటే క్లాస్ మనుషులు మాస్ మనుషులని అనుకోకండి ఫ్రెండ్స్. ఎవరైనా సరే తినాలని అనుకుంటే పెట్టగల వాళ్ళు మంచి వస్తువుని తినండి ఎప్పుడైనా సరే. అంతేగాని క్లాసు మాసు ఏం లేదు. మన ఆలోచనలు మార్చుకోవాలి. ముందు పొదుపు అనేది ఎక్కడ పెట్టాలనో ఎక్కడ పెట్టకూడదు అనేది నేర్చుకోవాలి. ఫుడ్ దగ్గర పొదుపు చేసామనుకో తర్వాత హాస్పిటల్కి పెట్టుకోవాలి. అక్కడ పిండుతారు, మనం బాగా పిండుతారు, అప్పుడు సరిపోతుంది. చూడండి ఫ్రెండ్స్, ఇది విఐపి చికెన్. ఓకే, మరిన్ని విశేషాలతో మళ్ళీ కలుసుకుందాం. బాయ్.